హాయ్ అండి, వెల్కమ్ టు కలగూరగంప. ఇవాళ మన కలగూరగంప నర్సరీలోకి కళ్యాణ్కి ఒక ట్విట్టర్ ఫ్రెండ్స్ గ్రూప్ ఉందనమాట. మొత్తము చాలా యాక్టివ్గా ఉంటారు అందులో. తెలుగు అయితే అద్భుతంగా ఉంటుంది వాళ్ళది. సో వాళ్ళందరూ ఏంటంటే ప్రీ ప్లాన్డ్గా మన నర్సరీ దగ్గర కార్తీక వనభోజనాలు చేసుకోవాలని డిసైడ్ చేసుకొని వచ్చిరనమాట. చాలా బాగా అనిపించింది. మొత్తం వచ్చినప్పటి నుంచి ఇట్లా జరిగింది చూడండి. హాయ్ అండి. ఓ నమస్తే అండి. సారీ మీతో టైం స్పెండ్ చేయలేకపోయినా. హాయ్ అండి. తిన్నారా? బోర్ వచ్చిందా? బాగానే ఉందా? పర్లేదా?
మీ ఎక్స్పెక్టేషన్స్? నర్సరీ అంతా కూడా చాలా థ్యాంక్ యూ, బాగుంది. థ్యాంక్ యూ, థ్యాంక్ యూ అండి. ఇప్పుడు కాశీ వెళ్తున్నారు. సారీ, అసలు పొద్దున్న ఏదో ఊరుకొని వచ్చినాం, మళ్ళీ గబగబా. అయ్యో కాశీ వెళ్ళిపోతున్నారా? ఆ. ఏందన్నా? ఏ ఫ్లవర్స్ కావాలండి? ఏ మొక్కలు కావాలండి? నాకే తెలియదు, నువ్వే తిరిగినావు ఎక్కువ, నేను చూడాలి అప్పుడు. అండి చాలా బాగుందండి. అవునా? దీనికి ఫస్ట్ టైం మీరు దానికి ఏమంటారు, కట్టించినంతకు సార్థకత చేకూర్చిండ్రు. థ్యాంక్ యూ. అది నా విష్ అనమాట. వచ్చి చాలా మంది అక్కడ భోజనం చేయాలా అట్లా విష్ అనమాట నాకు అది. అండి సూపర్ అండి. హాయ్ అండి. హలో, హాయ్ హాయ్ హాయ్, థ్యాంక్ యూ అబ్బా. ఇన్స్పిరేషన్ నా టెర్రస్ గార్డెన్. అవునా? గౌతమ్ గారు థ్యాంక్ యూ అండి, థ్యాంక్ యూ. గౌస్ గారు అవునా? కదా, మనం శిల్పారామంకి వెళ్ళి లేదు సార్, మిమ్మల్ని కలిసాను. లేదు కలిసాను. ఓకే, నేను మిస్ అవుతున్నా అసలు అందరినీ. థ్యాంక్ యూ అండి. అస్సలు నేను ఉంటే ఇంకా బాగా చేసేదాన్ని ఏమో. థ్యాంక్ యూ. రైట్ అండి, బాయ్ బాయ్ బాయ్. మా దగ్గర కాఫీ తాగేలేండి. మొత్తం తీసుకోపోండి. రైట్ అండి, థ్యాంక్ యూ అండి. ఫ్లైట్ టైం అయింది. బాయ్ బాయ్ అండి, బాయ్. ఇది విషయం. యాక్చువల్గా నాకు కొంచెం హడావిడి ఉంది, జర్నీకి వెళ్ళాలి. నేను వాళ్ళతో ఎక్కువ టైం స్పెండ్ చేయలేకపోయాను. బట్ ఉంటే బాగుండేది, వాళ్ళతో టైం స్పెండ్ చేస్తే బాగుండేది. మొత్తం మీద మనం మేడి చెట్టు దగ్గర ఒక పెద్ద రచ్చబండ కట్టించాం కదా. సో చాలా చాలా హ్యాపీగా అనిపించింది వాళ్ళందరూ అక్కడ భోజనాలు చేసినందుకు. అదే చెప్పాను వాళ్ళకి, అంటే కట్టించి ఏదైతే ఆలోచించి కట్టించినో దానికి ఈరోజు సార్థకత చేకూరిందనమాట. భోజనం చేశారు, చాలా హ్యాపీగా ఉన్నారు వాళ్ళు. ఇది విషయం. సో మన నర్సరీలో వన భోజనాలు కూడా ఇట్లా జరిగినాయి. రైట్, బాగుంది, చాలా హ్యాపీగా ఉంది. థ్యాంక్ యూ సో మచ్. ఈ వీడియో కనుక నచ్చినట్లయితే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, మీ ఫ్రెండ్స్కి ఫార్వర్డ్ చేయండి. థ్యాంక్ యూ అండ్ బాయ్ అబ్బా అందరికీ. బాయ్ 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 బాయ్. మాకెవరకు బాయ్ బాయ్.